밝혀둘 일이 있다. 내일부터 천천히 자기 샐러드 하는 거고 하고 저 샐러드 보고 저기 안주는 오대산이가 오대산 설명이 요거는 팬케이크인데 그냥 방법은 아침에 우와. 미쳤다. 이거 샐러드 이거 3종 세트로 맛있어? 콜라 다이나 주스 저는 커피. 저도 커피요. 저도 커피요. 커피요. 커피 4개로 4잔을 커피가 맛있더라고요. 커피로 해야지. 커피? 네, 커피 4잔. 커피는 제가 여기 핸드로스팅을 해서 드립을 하니까 맛있더라고요. 어제 향이 너무 좋았어요. 원래 커피 진한 거 안 좋아해도 너무 맛있어. 맥주라도 먹어도 돼 응. 네. 드립을 하는 거야 그니까. 기계로 하는 거 아메리칸 브렉패스트. 아, 원래 나 밟으면 너 밟은다. 여기서. 이것도 맛있고 팬케이크. 하나도 먹어보지 못했어. 진짜 나도. 이것도. 팬케이크 진짜 맛있는데? 시럽 더 발랐어요. 와, 이것도. 이것도 맛있어? 와. 맛있죠? 맛있어요? 여기서 좋아한다. 엘보. 벨. 캣. 더. 엘리펀. 아이스크림. 쫙. 카이트. 라이온. 몽키. 오렌지. 레이스는 건너. 재미없으니까. 재밌는 거. 퀸. 토마토. 자, 마지막 여행이신가요? 그렇습니다. 자, 그럼 이거 끊어주셔야 되거든요. 당신도. 당신도. 내가 뜨거운 도슈. 여기다. FV로 모두에게 발표하겠습니다. 아니야. 그거 아니야. 이거야. 봐봐. F4의 이름으로 모두에게 밝힐 것이 있다. 뭐지? 뭐지? 오 마이 갓. 찍어줘. 야, 스위트해. 안녕. 걸어봐요, 내 거라이요. 이게 거대한 디자인, 나이요. 디자인. 원래 바다 다 너무 좋아.
귀여워. 라이언 디자인. 오 대박. 파도풀을 즐깁니다. 파도풀. 네. 우리 아티스트 보호해야 돼요. 피 마사지 해드려야 돼요. 연예인 B 갑질 영상. 알고 보니 남자친구로 밝혀져. 매니저예요, 매니저. 찍으시면 안 돼요. 안 돼요. 찍으시면 안 돼요. 잠시 지나가실게요. 오른쪽 인생 네컷은 뉴진스를 따라해 보았어요. 무슨 노래일까요? 예쁘죠? 브이로그 노래가 저절로 나와요. 이모 여기 2인분이요. 하트 해봐. 문 열어줘, 진홍씨. 네. 혹시 업데이팅을 같이 하지 말라고. 따라라라따. 띠루루루루루. 두둥. 와. 버버버버버. 참수요? 저 주세요. 그만. 힘들어요? 지쳤나요? 죽겠어요. 아. 괜찮아요. 카페에 왔어요. 아이스크림이 있어요. 아이스크림. 그냥. 아이스크림. 진짜 맛있겠다. 맛있겠다. 왜냐면 우리가 이걸 지금 먹어야 어저께 산 것에 의미가 있잖아. 좋겠다. 눈물 닦아줘. 눈 와요. 양평 휴게소. 낭만이 으. 너무는. 와, 악만이 너무는. 휴게소 음식을 먹고 싶지만 가야 돼요. 세상 사람들 나 빼고 다 차 있지. 에휴.
금지! 화려한 조명이 나를 감싸네. 강원? 부럽다. 나 못 찍었다. 병원은 못 찍었어. 진짜 많이 싫어. 잠실 도착. 다음에 또 봐요.